안녕하세요. 오라신당 오라겠습니다. 반갑습니다. 선생님, 오늘은 제가 여자분의 사주를 한번 들고 봤는데요. 네. 지금 남편분이 중요한 일을 앞두고 있어서 음. 여자분의 사주로 좀 보고 싶어서 들고 와봤습니다. 불러드려 볼게요. 이게 뭐지? 자꾸 이러고 앉아있단 말이지. 오, 75년생이시고요. 75년생? 네. 진씨입니다. 진씨. 이게 뭐지? 뭘까? 계속 이렇게 막 앉아갖고 막 펜대 굴리고 앉아있다니. 오, 문제가 왜 있는지 모르겠어. 이번에 운이 궁금한 거예요? 그쵸. 아, 올해 총운? 왜냐면은 남편분이 있다는데 궁합은 아니니까, 그지? 맞습니다. 이 사람이 갔다가 2025년, 2024년 막 이렇게 죽어라고 힘들었을 거예요, 많이. 왜요? 남편분 때문에 힘든 걸까요? 그냥 안팎으로 우리가 남편이 있다면 집에 어떤 문제나 이런 신경 쓸 수. 왜냐면 이 여자가 내가 자꾸 이랬잖아. 동자가 이 뭐지? 왜 이러지 했잖아. 그런 바깥의 활동을 잘 안 한다는 사람이거든요. 앉아서 펜트를 굴리거나 사무실에서 공부를 하거나 뭐 이런 거. 근데 이런 말을 왜 할까? 잘잘못을 따진다 이러는데. 맞아요. 그런 직업을 가지고 계세요. 질책한다. 막 이런 거 들어오고. 지리한다. 막 이런 거 들어오고. 말 잘하고 까다로워가지고 파고드는 거 잘한다. 막 이런 식이야. 맞습니다. 직업과 딱 뭘 자꾸 붙잡고 있다. 붙잡고 있어. 지금 붙잡고 있잖아, 네가. 넘어갈까봐. 그런 거야. 자기가 쓰러질까 멘탈을 붙잡고 있든지 신랑이 쓰러질까 멘탈을 붙잡고 있든지 막 그런 식이야. 나는 그냥 저을 다 봐. 그냥 오감육감으로. 이분이 그래서 네가 갔다가 이거 PD님아가 언니야가 동자 그러는데 방금 핸드폰 떨어뜨렸잖아. 근데 여기 있는 대장님이 너 왜 그러냐 그랬잖아. 네. 신랑한테 너 도대체 왜 그러니 이러고 앉아 있는 것 같아. 지금 딱 그럴 것 같아요. 제가 도대체 왜 그래? 나 조용히 살고 싶어. 왜? 내가 너 때 자꾸 끄적끄적거리고 있었거든. 신기하다. 그런 거야. 이분의 올해 운으로 봤을 때 오. 남편분이랑 좀 올해 운은 나쁘지 올해 않아요. 운은 그래서 이분 이 사람은 앞전궁합이랑 다르게 자기 일을 다시 시작할 것 같아요. 본인 자체의 일을요? 자기가 뭘 할 것 같다. 이대로 내가 있어서는 안 되겠다. 그래, 네 고집 피려. 니는 네 식대로 가. 나는 내 식대로 갈게. 이런 각이야. 2025년, 2024년에 힘들었다 그랬잖아요. 네. 이 사람이 매스컴에 나오는 사람이라고는 안 보이거든요. 뭐 연예인, 영화배우 이런 식으로는 안 보여요. 그러면 집안에 있었다는 소린데, 그러면 집안일이겠죠? 그러면 이 나이 먹어서 자식은 다 컸겠죠? 있다 해도 없다 해도 그만이고. 그러면 누구겠어요? 남편이겠죠. 그렇죠. 그 사람 때문에 내가 안 겪을 고를 겪었다. 근데 이 사람 수가 2015년에 너무나도 안 좋았기 때문에 그 수를 갖다가 또 그 신랑도 갖다 별로 안 좋았던 것 같아요. 그래서 그 수를 갖다가 그렇게 떼맸다 이렇게 보이고 올해는 이 사람 좋습니다. 괜찮아요. 나쁘지 않아요. 예. 이분이 지금 남편분 아까 왜 그래라고 하셨지만 내조를 한다면 남편분한테 내조를 잘하실 분일까요? 솔직히 말해요. 이 사람은 일부 정도 못할 사람이에요. 진짜요? 지명에 서야 되는 사람이고, 지가 잘나야 되고, 입이 야물고, 그렇기 때문에, 자식이 있으면 자식에 매여야 되는데, 자식이 없다면 신랑한테 매여 살아야 되고, 그렇거든요. 그래서 올해 삼재인데요. 나쁘지 않은 삼재고, 올해 병원년에 오묘반합이 들어와가지고, 갔다가 나쁘지 않거든요. 근데 이 사람이 일을 할 것 같아요. 책을 쓸 수도 있을 것 같고요. 글을 쓸 수도 있을 것 같아요. 다시 그 펜대 잡는다 이러고요. 그래요. 내일 이렇게 앉아 있는데 이 사람이 다시 어깨를 핀다 이 소리 나와요. 그러면 6월달에 사실 남편분한테 되게 중요한 이 사람한테는 상관없는 일이에요. 그러면 남편분을 이제 신경을 안 쓰시는 거예요? 네 쪼대로 살아라 이런 느낌이고 포기했네요. 나는 내 혼자 내 갈 길 마이웨이 가겠다 하고 뭐 이 사람이 뭐 남편이 뭐 어떤 일을 한다고 해서 같이 막 나와가지고 얼굴 알리고 팔짱 끼거나 이런 게 안 보이거든요. 진짜요? 남자도 독단적이고 여자도 독단적이다. 자꾸 이렇게 입으로 갖다 간섭하지 막 팔 걷어붙이고 뭐 이렇게 발로 뛰고 이런 거는 안 보이는데. 그러면은 부부가 약간 좀 서로 따로
논다고 해야 될까요? 어렸을 때부터 잘 살았다 이렇게 보여요. 맞아요. 그래서 우리가 못 살았으면 서로의 의지간에 힘든 것도 겪으면서 할 건데 둘 다 금수저 타고 나가지고 그냥 각자의 어떤 그 삶을 갖다가 높이 사고 응원하고 왜? 내 삶도 중요하고 내 가치도 중요하니까 이런 느낌이거든요. 예. 힘든 걸 겪고 우리가 갔다가 우리가 지금 대통령 봐봐요. 이거 관 있죠, 이 여자 남편. 맞습니다. 대통령 봐봐요. 너무 힘든 세월을 같이 어렸을 때부터 같이 왔기 때문에 잘 되니까 같이 울고 다니고 막 우리가 힘들었던 세월 마늘 찌고 막 이러잖아요. 이게 없어요, 이 사람들한테는. 그러니까 내 인생 니 때문에 왜 이래? 하려면 똑바로 하지 왜? 계속 우이고 인간아 이런 게 들어온다니까. 하려면 똑바로 하지 왜? 니 때문에 이게 뭐야? 내가 안 들을 소리 같이 듣고. 남편한테 매일 사람이 아니고 이 사람 도화도 있고 솔직히 말할까요? 바람 피려면 실컷 바람 필 수 있어요, 이 사람. 아 진짜요? 응. 그런데도 그런 남편을 아직은 데리고 사시고 계시거든요. 그렇죠. 그것도 갖다가 명예의 미스잖아요. 이혼을 하게 되면 그렇죠. 그게, 재산도 있잖아요. 이런 계산적인 게 더 커요, 이 사람들은. 정 때문에. 이거 한동훈이 마누라예요? 어떻게 하셨어요? 이름이 뭔데요? 진은정이라고 합니다. 이름. 진짜 막 하다 보니까 막 이렇게 조합을 때려 보면은 할머니가 답죠. 남편분이 지금 제명당하시고 제명 국민의힘 그 당에서 제명당하시고 지금 6월달에 또 지방선거가 있는데 사실 정치인으로서는 제명당했으니까 좀 위태롭잖아요. 너 그때도 그랬잖아요. 한동훈 볼 때 오래 힘들다고 안 된다고. 차라리 니 닭을 만나고 사람을 갖다가 열심히 사라고 그냥 하고 싶으면. 그걸로 쳐먹었어요. 그걸로 쳐먹었어. 왜 이 여자 근데 같이 뭐 움직여요? TV에 나와요 요새? TV에는 안 나오시는데 그 저희 나라 그 뭐지? 약간 좀 맞아. 맨날 혼나. 댓글로 혼나. 우리나라 그 로펌의 삼성 같은 그런 곳에 지금 근무하고 계시거든요. 변호사로 국제 변호사예요. 자꾸 이래. 자꾸 아까 니 왜 이러냐 그랬잖아. 내가 왜 이러냐고. 이걸 내가 알아야 되거든. 그래서 선생님이 아까 자기 일을 좀 더 하신다고 하셔서 그럴 것 이제 같아. 자기 일을 하려고 좀 더 나가시겠구나. 막 이런 거 있을 수도 있어. 남편이 힘든데 지는정? 김앤장. 아니 진은정. 지는정 승승장구. 막 이런 거. 승승장구 행보. 뭐 승소. 뭐 변호사예요 직업이 그러면? 네. 남편이랑 어렸을 때부터 뭐 고등학교부터 선후배 사이로 대학교도 같은 데 가가지고 그리고 뭐 결혼하시고 그 로스쿨이라고 하나? 애가 있어요 얘네들. 1남 1녀 이렇게 알고 있습니다. 로스쿨 가가지고 공부도 같이 하고 약간 좀 같이 공부하면서 살아온 부부 같더라고요. 약간 좀. 그게 그거야 아까 내가 말한 각자의 길을 계속 그냥 자기 그걸로 쭉 갔기 때문에 뭐 너 힘들어 내가 있잖아 이런 게 없다니까요. 갖다 버리고 싶어요. 이 어떤 명예나 뭐 재산이나 이런 거 없으면 계산적인 거 없으면 벌써 갖다 버리고 싶어요. 지금 상황 때문에 그런 거죠. 그런 생각이 드는 거죠. 그리고 지일이 바쁘니까 굳이 긁어 부스럼 안 만들고 싶다는 거지. 그렇죠. 특히 정치인인데 절대 안 헤어지려고 합니다. 그렇다고 해서 이 사람이 갖다 그 최고 로펌에 있는데 갖다 그 사람 정치한다고 가가지고 김혜경 여사처럼 갖다가 뭐 머리 넥타이 바로 해주고 할 것 같이 생겼어요. 안 생겼어요 사실. 더 세요 이 한동훈 아저씨보다 이 아줌마가. 진짜요? 내 세기의 그 이혼 그런 느낌이에요. 최태원 그 노소영 그런 맥락이에요. 그렇기 때문에 관심이 없어요. 근데 이건 남자가 바람나는 게 아니고 남자가 있을 수도 있는 그게 더 훨씬 더 가망성이 많아요. 진짜요? 그럼 뭐 그러면 이분이 만약에 남편분을 도와준다고 해요. 그러면은 조금 승산이 생길 수도 있어요. 남편 한동훈님한테 이분이 도와준다고 해요. 난 모르겠어요. 한동훈이가 외고집이 있어가지고 마누라 말 안 들을 것 같아요. 도와준다 해도 도움 받는 사람이 같이 좋은 마음으로 받아야 되잖아요. 근데 내가 알아서 할게. 뭐 너는 그냥 가만히 있어. 다 내가 해줄게. 이런 성향이 한동훈 아씨가 독고다이로 엄청 커요. 그러면은 사실 들으면서 약간 좀 부부라기보다는 그냥
비즈니스 파트너 같아요. 약간 예. 좀 그런 느낌이 들어요. 쇼윈도 같고. 우리가 같이 형제들도 갔다가 힘든 갑자기 또 우리 또 동자가 갑자기 그거 막 희극 같이 쓴다. 우리가 형제들도 갔다가 서로 배를 골마보고 부모 품 안에서 니치랑 내치라 이거 형아에 하고 물림받고 옷도 물림받고 이래야지 귀중하고 소중한 줄 알지. 다 각자 잘 키워놓으면 하나는 해외 가 있고 하나는 대기업 가 있고 하나는 빨리 시집 장가 가서 잘 살고 있고 각자 도생이에요. 잘 키운 자식한테 효도바라지 말하자는 말이 있잖아요. 그런 셈이에요. 둘 다 뭐 어렸을 때부터 각자 뭐 집안이 튼튼해갖고 그렇게 같이 의식간에 그냥 친구처럼 동기처럼 왔던 사람이기 때문에 힘든 걸 같이 겪었지 않았다. 이건 심리적인 압박감과 어떤 명예의 힘듦이지. 내가 못 먹고 못 쓰고 굶어서 어떤 그 심리적인 그 결핍에 의해서 생긴 것들이 아니기 때문에 각자 내 길 가. 당신 나름대로 열심히 해. 내가 응원할게. 이런 건 있어도 내가 이거 때려치우고 팔 걷어 붙이고 내가 한번 힘써 볼게. 약간 좀 이런 건 없다고. 까지 끈끈한 그런 건 안 보이는 거네요. 그 이 부부 사이가. 알겠습니다. 그래요. 그래서 이 사람의 행보는 갖다가 지 혼자 자랑나면 자랑났지. 남편이 꾸꾸라져도 흔들림 없고 그냥 신경이 거슬렸겠지. 자기 집안인데 소리가 나니까 별로 그닥 달갑진 않았을 것 같아, 이 여자가. 진짜 어떻게 보면 냉정한 분이네요. 그렇죠. 괜찮아요. 나쁘지 않아요. 운. 거기에 같이 휘말리지 않을 것 같아요. 뭐, 우리가 짝짝꿍 해갖고 망한 사람이 있고, 이 전직 대통령 영부인이겠죠? 짝짝꿍 해갖고 갔다가 같이 사람들한테 또 좋은 걸 보이는 사람이 있고, 그렇잖아. 각자 보기에 차이겠지만, 욕하든가 말든가, 또 난리가 나겠지. 그런 차이예요. 근데 이 사람들은 각자 도생이다 그러고, 한동훈 씨는 앞에 점사랑 바뀌는 것이 없어요. 올해는 힘들어요. 안 돼요. 힘이 약해요. 뭐해요 그 아저씨 토크 콘서트 하고 그러죠. 그것도 맞아요. 또한 이 여자는 그냥 꼴 보기 싫어요. 그것도요? 그 토크 콘서트는 되게 잘 됐는데. 알겠습니다. 그런 식으로 잘 되기 바라지 않거든요. 이 여자는. 명예. 그렇죠. 그렇기 때문에 이 그 남자가 어렸을 때 이렇게 되기 전에 초년에는 이 여자의 어떤 도움을 많이 받았을 거예요. 심리적이나 정서적으로 갔다가 수생목이 감기이기 때문에 있는데 지금은 그냥 각자 도생이다 이렇게 보이고 뭐 한동훈이가 이렇게 돼가지고 갔다가 솔직히 정치하는 거 이 여자는 별로 당신은 정치 말고 다른 좋은 재주들이 많은데 정치하면 이 여자가 갖다 대통령 된다 해도 이 여자가 영부인이 자동적으로 그쵸? 등급대라는 팔자잖아요. 네. 그런 거 별로 원치 않거든요. 그럼 약간 좀 노출되는 걸 맞아요, 꺼려하시는 맞아요. 자기 일에 낯을 가리지 않는 거지 이 사람 낯가리는 사람이에요. 그럼 이분이 뭐 조심해야 할 거? 네, 조심해야 될 건 사고수가 왜 보이냐? 교통사고수 이런 거. 그런 거 조심해야 된다. 미팅 다니시던 그런 거 보여. 그래서 그런 거. 그 다음에 이상하게 왜 해외에 고립되는 거. 이런 거. 혹시 한동훈 씨가 이 자리에서 일어나지 못한다면 이혼을 마음을 먹을 수도 있으실까요? 이혼은 안 하세요? 안 할 것 같아. 이혼은 안 할 것 같은데 한동훈 씨 건강이 좀 걱정되죠. 갔다가 그렇게 버티다가 너무 단단하면 부러지거든요. 그런 거. 좀 신경계에 한동훈 씨 신경계 계통의 질병을 조심해야 될 것 같아요. 신경. 갑자기 이렇게 너무 신경 써가지고 막 거기에 함몰되다 보니까 갑자기 뭐 얼굴에 뭐 어떤 안면마비, 뭐 틱이 온다, 막 이런 거 있잖아. 신경계 쪽 질병 조심하라고 얘기해주고 싶고. 알겠습니다. 감사합니다. 고맙습니다.